న్యూస్ ఛానల్ కి స్వాగతం. వరంగల్ జిల్లా నల్లబెల్లిలో ప్రేమ జంటపై అమ్మాయిలు బంధువుల దాడి. వారం క్రితం పెళ్లి చేసుకొని శనిఘరానికి చెందిన బాలరాజు అనే వ్యక్తి ఇంట్లో తలదాచుకున్న ఈ జంట. అయితే బాలరాజు ఇంట్లో లేని సమయంలో బంధువులు వచ్చి గొడవ చేయడంతో అడ్డుకున్న స్థానికులు. దీంతో పోలీసులను ఆశ్రయించిన ప్రేమ జంట విషయం తెలుసుకున్న స్టేషన్ కు వచ్చి పోలీసుల ముందే జంటపై దాడి చేసిన అమ్మాయి బంధువులు